코골이 때문에 아내랑 각방을 써요. 평소 심한 코골이 때문에 아내와 따로 잠을 자는 게 일상이었던 40대 환자분이 있었어. 밤마다 본인 코 고는 소리에 아내는 잠을 설치고 본인도 내가 또 코 골았나 신경 쓰면서 잠결에 깨서 두통과 피로가 이어졌대. 고민 끝에 코슬립 수면 의원에 내원해서 수면다원 검사를 진행했고 수면무호흡 진단 후 양압기 치료를 시작했어. 며칠 지나지 않아 가족들이 코골이 소리가 안 나서 정말 좋다고 할 정도로 증상이 빠르게 개선됐대. 코골이는 단순한 불편함이 아니라 가족의 수면 건강까지 무너뜨릴 수 있어. 검사와 치료 모두 건강보험이 적용되니까 코골이 있다면 코슬립 수면 의원으로 와.